इचून रोज गोष्टींकी लंगिर्तिತ್ತು बती नेण करे माता హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, లిరికల్ వీడియో. సో లిరికల్తో ఫోటో ఎఫెక్ట్ ఉంటుంది. సూపర్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. ఎక్సలెంట్ వచ్చింది, చూసారు కదా. వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఫుల్ సాంగ్తో చూడండి, టెలిగ్రామ్లో అండ్ ఇన్స్టాలో ఉంటుంది. ఎక్సలెంట్ వచ్చింది వీడియో, తప్పకుండా లైక్ కొట్టండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ రాసి ఉంటుంది. సో ఎఫెక్ట్తో సహా ఉంటుంది. సో మీరు ఫొటోస్ యాడ్ చేసుకోవాలి. సో సింపుల్ ఇక్కడ నుంచి ప్లస్ ఐకాన్ మీడియా. సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి ఈ ఎఫెక్ట్. సో ఇక్కడ 6 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ వేసుకోండి. ఈ ఒక్క ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ఉంది కదా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ వేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మొత్తం 3 ఫొటోస్ యాడ్ చేసుకోవాలి. 3 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చిన్న సైజ్ ఫొటోస్ ఉన్నాయిగా, ఆ ఫొటోస్ని మాత్రమే యాడ్ చేసుకుంటూ వెళ్ళండి. సో 3 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు సేమ్ ఇలాగే ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా 3 ఫొటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో గ్యాప్ ఇవ్వండి, 3 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్, లాస్ట్ ఇక్కడే. సో ఈ 3 ఫొటోస్ని వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ 17 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంది కదా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో వదిలేసాం కదా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 9 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత 3 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఒక ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 3 ఫొటోస్ గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 3 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ ఇక్కడ 18 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సింపుల్ ప్రాసెస్. సో మొత్తం సెలెక్ట్ ఆల్ లేయర్ చేసుకోండి. సో కింద 3 ఫొటోస్ ఉన్నాయి కదా, దీనికి టిక్ మార్క్ తీసేయండి. తీసేసి కాపీ 6 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, పిక్స్ ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్, ఇక్కడ 7 సెకండ్ ఉందిగా, పిక్స్ 007 మళ్ళీ 00 వస్తుందిగా, ఇక్కడ మాత్రమే పేస్ట్ 6 లేయర్ చేసుకోండి. సో ఇది బ్లింక్ అవుతూ వస్తుంది. సో ఎఫెక్ట్ సూపర్ ఉంటుంది. సో ఇలా మొత్తం సెట్ చేసుకోండి. సో మీరు పిక్స్ 7 సెకండ్ దగ్గర సెట్ చేస్తే ఆల్మోస్ట్ ఇలాగే వచ్చేస్తుంది. సో ఇప్పుడు వీడియో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి
పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.